敬聽的蔡牧師、佮牧者團隊以及咱雙連教會所有長執同工兄弟姊妹，大家平安。真歡喜代表臺灣神學院校長蔡主任牧師以及所有的老師同學來到佇咱中間，向咱大家請安。感謝咱雙連教會佇真久長以來對臺灣神學院的支持、關心佮奉獻，予學校會當繼續踮佇新的時代，繼續向前來跑走。雖然咱也知，現此時的神學院也拄著整個臺灣社會，無論是少子化的影響，也受著教會濟濟咧投靠的人減少的影響。其實這幾年來，學生攏有小可欠缺。到佇舊年，咱嘛知影，踮佇總會咧差派傳道師的時，咱也已經拄著講申請的教會濟，會當派的學生愈來愈少。我想這對咱整個長老教會來講，攏是一個真大的危機。我家己對臺灣神學院畢業了後，到佇東部服侍，現在踮佇台南東門教會成做牧師。踮佇服侍的過程中間，也感謝上帝引帶佮帶領，予我有機會踮佇過去有一段時間參與踮佇臺灣神學院董事的服侍中間，也成做校友會的會長。踮佇關心濟濟牧者，也是咱神學院畢業的學生的過程中間，嘛真正體會著，其實逐个人攏會講，神學院這段時間其實攏帶予阮真大的幫贊。會當帶予遮个學生真大的幫贊，也是因為咱眾兄弟姊妹同齊關心代禱佮奉獻，才會當予阮踮佇學校有好的栽培，踮佇教會成做好的工人。所以今仔日欲踮佇分享的一開始，學校有準備一段影片，嘛請咱會當做伙來看這段學校所備辦請安報告的影片。跟綴主的彼个時陣開始，咱就行往真捌疼的信仰旅程。這也是屬佇家己的旅程，攀起家己的十字架，毋管緊抑是慢，咱攏盡全力向前，總是有真濟咱料想袂到的情形。所以難免會感覺孤單、無伴，甚至會感覺野心，想欲放棄。上帝的疼是超過咱會通理解的疼，這个疼顯現出咱生命中的美好，也是陪伴咱度過困難佮挑戰的力量。愛，愛是被呵護，愛是支持到底，愛是一種陪伴，是一個雙向的關係。我的外婆，上帝和我的家人，想到我的爸爸。被誤會、不被了解，覺得很孤單的時候，害怕的時候，非常無助的時候，去到漂亮的地方旅行的時候，接收到有小禮物跟這個點心的時候，上帝疼啊，是非常的豐豐富富。佇通過濟濟人的分享的中間，咱會通閣較了解著上帝疼。就親像聖經所記載講，上帝疼世間人。佇咱猶毋捌伊的時陣，上帝就代先疼咱。也因為疼的緣故，耶穌願意行十字架這個道路。也因為疼的緣故，耶穌有對死閣活，帶予咱拯救佮希望。主要是在時間上面的管理，越來越會自我懷疑，也對未來的方向感到很迷茫。希望能夠透過音樂，讓人和神產生更好的連接。學校有很多的資源跟機會，可以讓我去學習我不足的地方。我們未來是教會的傳道人，我們必須要思考到我們未來服侍的對象，也希望我們能夠用正確的福音，把這個好消息能夠正確的傳遞給他們。以前我們設定的是講道跟查經為主，但是進到現場之後，發現有很多的行政、總務、管理的事務也要我們來參與。不同人的需求非常的多元，很難用自己的知識跟能力來滿足不同會友的需要。但真的進入教會之後，我發現最大的問題是同工不足的問題。了解到耶穌是我們的好牧者，學習他，了解每個羊群的需要，所以我們借着上帝給我們的智慧與能力，我們也滿足羊群的需要。學習到更多了解自己的有限，啊，更需要安靜來到上帝的面前，依靠上帝的能力。尋找同工，也陪伴他們一起來學習，我們都從當中一起得到成長。台成佇台灣的社會內面，只是一个小型的宗教研修學校，關說會當行過152年。佇這个過程中，毋但看見上帝的恩典，嘛看見兄弟姊妹因為疼，透過實際的行動、金錢的奉獻來起造這間神學院。這款疼並無因為時間消失，伊猶閣留存佇這个校園的逐所在，直到永遠。親像聖經尼希米記2章18節所講，我共𪜶講，我的上帝的手怎樣幫助我，佮王對我講啥物話，𪜶講咱起來起造，對按呢，𪜶奮勇做這个好的工。兄弟姊妹，邀請咱做伙手牽手，為著台灣神學院的未來，奉獻出咱的一份力量。疼是付出佮奉獻，也是一款深深的承諾。伊的計劃，予咱佇疼的中間向前；伊的計劃，予咱佇疼的中間得著完全。雖然每一個人的跤步無仝，無論頭前按怎，咱猶閣繼續向前跑走，行往對上帝有信、對人有疼、對土地有情的異象。邀請咱大家會當繼續踮佇祈禱、關心佮奉獻頂面來支持神學院的需要。欲分享開始進前，請咱閣一擺，咱同齊來祈禱。主，阮感謝你的疼，你揀選阮，予阮通成做你的囝兒，也予教會會當徛在踮佇這塊土地頂面宣揚你的福音。主，你也設立神學院，通成做培育濟濟啊工人的所在。主，阮為著台灣神學院獻上祈禱，願你繼續賜福踮佇所有的老師、同工以及所有的學生，予𪜶踮佇學校中間得著好的栽培，來到佇教會中間成做盡忠的奴僕，通予眾教會會當踮佇每一个無仝款的所在，同齊興旺上帝福音。願你的疼刻牢踮佇阮的心，也願你的話繼續鼓勵阮、幫助阮，予阮對你的話語中間，阮領受祝福，也領受恩典。同齊祈禱，靠耶穌的聖名來求，阿們。親像頭拄仔踮佇影片所看著的，神學院對每一个踮佇這中間生活受著造就的人來講，攏是一个重要的所在。踮佇神學院，咱會看著濟濟少年人對毋認捌到漸漸認捌，對無成熟到成熟，慢慢行佇這个過程中間，畢業的時陣，檢在心內底是驚，總是漸漸踮佇牧會的現場，抑是教會服侍的工作，若咧推展的過程中間，嘛若清楚看見上帝的恩典。其實對我家己來講也是按呢，我是台北囡仔，我踮佇台北大漢，啊，我的厝其實住佇雙連邊仔爾。啊，但是神學院畢業了後，我去到佇台東，現在到佇台南。老實講，真少轉來台北。啊，對我的囡仔來講，對我的囡仔來講，台北是阿公阿嬤的兜，毋是𪜶的厝啊。每一个所在，攏會造就予每一个無仝款的人，踮佇成長的過程中間，領受濟濟。但是無論去到佇佗，我猶原真懷念踮佇台神會當佮老師做伙學習，佮同學做伙交陪的時間。也踮佇台神，我熟似我的太太，所以後來結婚了，阮開始學習牧會。神學院是一个重要的所在，為啥物伊重要？因為伊創造一个會當予人踮佇遮學習神學、學習栽牧一个重要的環境。也踮佇神學院，伊的重要是幫助咱學習如何宣教，學習踮佇教會中間，誠濟濟濟人會幫贊。總是咱也清楚知影，跟隨耶穌的道路，毋是一切攏遐爾簡單。會踮佇整個的過程中間，拄著挫折，也拄著打擊。所以神學院也是另外一個會當幫助學生經驗破碎佮和好、受傷佮醫治的所在。其實，咱照按呢來看，神學院佮教會也是一樣的。咱每一個人踮佇教會中間，經驗過人生濟濟重大的事件，也踮佇教會中間，對咱的失敗重新閣爬起來。雖然咱定定講，聽見福音、認捌基督，應該就會當予人得著福氣，但是實際上，咱每一個人是一直佮整個世界的價值觀踮佇遮咧衝突，也踮佇遮，咱一直咧敲揣講，到底耶穌的道路是啥物？這个時間毋是袂袂少著講，咱認捌耶穌偌久，就感覺講啊，我會當啊，是咱每一工攏咧學習跟隨耶穌的過程。今仔日咱所讀的這段故事，踮佇馬可福音。馬可福音這段故事發生的頭前，有一段故短短的故事是，有一个少年人走去問耶穌，咱知影這个故事無？有一个少年人走去問耶穌，我應該愛做啥物？結果耶穌共伊講了後，伊的反應是按怎？面憂愁的離開，因為伊按怎？真富裕，伊擁有傷傷濟，擁有傷濟，直到後來伊離開是一个憂憂愁愁的離開。學生看著這項事，跟隨耶穌的12个學生看著這个少年人憂愁離開了，咱感覺這个學生敢會學較濟無？理論上應該愛學較濟，但是實際上雅各佮約翰𪜶的行動已經表明，到底𪜶有學著，抑是無學著啊？因為當耶穌閣一擺預言，伊未來將欲就欲受難的事實了後，這兩個人踮佇行路的過程，走去到佇耶穌的頭前，耶穌的邊仔，共耶穌講啥物？老師啊，當你欲得著榮光的時陣，拜託，請予阮一个踮佇你的正爿，一个踮佇你的倒爿。哦，𪜶欲求啥物？期待會當得著一个好的位置。若是耶穌欲做王的時陣，我會當成做彼个上蓋重要的位。就是你做總統吼，我嘛愛做副總統佮行政院長啦。雅各佮約翰跟隨耶穌真久，嘛足足親近耶穌，𪜶向望對啊。當耶穌離開了後，理所當然，我應該愛來擔當這个領導的職分。𪜶想的檢採是對的，𪜶的按算也檢採是對的。為著未來，逐个人攏會為著家己的未來按算嘛。逐个人攏會去想講啊，我未來會當有按怎有好的發展，這可能攏是對的。但是，如果一開始欲向耶穌求的動機就有問題，按呢，無論後壁你欲求啥物吼，恐驚攏攏攏攏袂是正確的嘛。所以這兩個人，𪜶所欲追求的是這个世界所講，我會當得著好的權力，我會當得著好的位置，我會當成做領導，我是一个足有氣力的人，我會當掌握一切。𪜶咧想的是這个，但是我問一下，另外彼十个敢想的有無仝款嗎？另外彼十个，老實講，𪜶想的完全一模一樣啊！𪜶咧想的只不過是，欸，恁兩個人哪會遮爾無夠意思？竟然偷走去共耶穌講，阮嘛按呢想啊。所以咱就看著講，踮佇這个軍隊耶穌的道路頂面，這12個人應該是上蓋倚近耶穌心意的人，卻有開始有衝突。無論踮佇𪜶𪜶的內在有衝突，抑是踮佇外在有衝突，𪜶攏咧表達一項事，就是無任何一個人會當完全明白耶穌的道路。逐个人所想的，攏是照著這个世界。我愛追求一个閣較成功，我愛追求一个閣較好的，會當追求這个世界的名聲、地位、願望。我爬到佇遐，我就會使啊！我就會當予人稱做我是一个耶穌陣中的學生啊！這是這12個人所想的。佇聖經的時代是按呢，但是今仔日的咱敢有差別嗎？踮佇神學院內面，咱栽培濟濟學生欲成做好的奴僕。毋過現主時的社會嘛，一直咧影響教會，影響教會，共教會講，咱愛成做一間臃腫的教會，咱愛成做一間真 top 的教會，因為藉著咱有遮的資源，有遮的名聲，濟濟人才有機會來聽著福音嘛。所以，咱會將這个教育，咱會將這个價值觀，嘛影響到佇佇神學院內面接受裝備遮的學生中間，但是就會拄著啥物情形？他拄仔踮佇影片內面所看著的，逐个人知影，現主時的社會變化愈來愈緊，愈來愈專業化，所以咱按怎學，按怎裝備家己，敢若攏親像無夠爺仝款，逐个人煞到了一个坎站是非常會驚嚇，開始煩惱講：我敢有法度出去牧會？我敢有法度繼續帶領教會通成做一間臃腫的教會嗎？這是每一个學生，每一个踮佇學校內面裝備的人，攏會拄著的衝擊。這敢袂是耶穌的道路嗎？老實講，恐驚毋是。我自一開始對神學院畢業了後，愛抽籤分派，我心內底有一个願望是，我會當莫閣留佇台北啊。所以欲抽籤的時陣，我攏足緊張的。別个別个人足緊張的講，咧抽去外島，我敢若足緊張，講我若是抽著北中抑是青中，欲按怎辦？彼个時陣拄仔結婚，踮佇欲抽抽籤的進前，看著傳道委員會的消息，講現主時有幾个所在會當志願，啊，這志願去免抽吼。啊，但是伊攏講哦，這攏偏遠的所在吼，偏遠的所在，所以只要你志願，你就會當去。我看著東部了後，趕緊敲電話轉去予阮太太。拄仔結婚無偌久，我問伊講：咱來去東部會使無？好佳哉伊有答應，所以我就趕緊走去志願收冊派到佇台東新港。有的人知影佇佗，有的人毋知佇佗。講三仙台較近，三仙台邊仔台東新港，派去到佇遐。頭一擺欲去，我對台北開車出發，爬過蘇花公路，啊，閣看著台東閣有200公里。我一直咧想啊，我到底欲閣開偌久？我對早起出發開到下晡總算到啊！到佇遐進前差不多一年外，彼个所在無傳道者，所以足濟所在敢若門攏關起來，布告欄閣閣起角。啊！一个青年佇邊仔來共我講：欸，你有感覺這是一个真偏遠的所在無？是，這是一个偏遠的所在，但是彼是上帝愛我踮佇遐學習服侍的所在。但是當開始生活了，我就發現一項事：踮佇台北，咱攏聽過一个名詞叫做城鄉落差，咱攏聽過，但是聽過佮你真正踮佇遐是兩項事，對無？聽過佮真正欲活踮佇遐，這完全兩項事。開始發現講，哇，這个所在的人口一直咧遷徙出去，逐學期攏咧欠老師。啊嘛開始拄著講，哦，這个所在醫療佮台北完全無法度比。當囡仔受傷，送到佇教會對面有一個看起來是病院的所在，我必須講看起來，看起來是病院的所在。醫生走出來共我講，歹勢，我內科的啦，外科無法度，所以愛送一點鐘到佇台東馬偕。彼是我囡仔細漢，我的囡仔細漢跋倒，予醫仔共伊的指頭仔切斷，送到佇遐的經驗。佇面對著真實城鄉落差的時刻，咱一直咧問這個問題：教會敢真正有法度欲追求的是一個勇壯的教會，是一個足頂尖的教會嗎？所以一開始服侍的過程，我有拄著濟濟挫折。毋過踮佇有一日，我印象真深。踮佇禮拜堂內面咧祈禱，佇祈禱的過程，若親像有一個聲音咧對我講話。這個聲音咧對我講啥物？伊講的彼個聲音是：為啥物你一直期待別人照你的想象去做？為啥物你毋是照著𪜶所領受的，𪜶踮佇遮所體會的去做咧？彼個聲音咧對我講：早佇我受差派到佇教會以前，耶穌就已經踮佇遮咧做工啊！耶穌就一直踮佇遮有媠的工作，所以毋是因為我對都市來，我感覺我家己較厲害，所以愛別人照我的想法去行，來起造一間勇壯的教會，是我應該愛活踮佇遮去觀看上帝的帶領，成全每一個領受上帝呼召的人，成全𪜶，幫贊𪜶，共𪜶做伙向頭前來跑走。對彼工開始，我對台北人成做一個台東人。到今仔日，雖然我已經到台南啊，但是到今仔日我攏認為我是台東人。這是上帝囥佇我生命中間的呼召，嘛一直咧提醒我，服侍就是人佮上帝踮佇遐咧相演的過程。人會想欲靠家己的氣力爬閣較懸，但是上帝卻邀請咱每一個人真正願意謙卑到佇伊所定著的所在，伊所欲呼召你的所在。耶穌遮的學生其實就是行佇佮咱每一個人仝款的路，𪜶嘛想欲追求𪜶所欲愛的啊。一个踮佇你正爿，一個踮佇你倒爿。未來我有權力，我會當支配一切，敢毋好嗎？我會當哦，予濟濟人啊，因為耶穌得著福氣，敢毋好嗎？這12個學生咧想的是按呢，但是當所有人攏按呢想，𪜶行毋著路的時陣，𪜶開始拄著衝突。咱若是有陷落這款處境，就知影人無法度靠著家己的辦法來贏過這個困難的，所以欲按怎辦？咱所看著的是耶穌主動行往這十二個人，耶穌知影這十二個學生𪜶生命中間現主時所發生的衝突，所以耶穌主動行往𪜶，對𪜶講話，共𪜶教導啥物？恁中間毋是逐個人踮佇遐咧爭取成做大人物，毋是欲爭取欲成做統治者。這個世界的統治者是有權力去支配別人，但是踮佇恁咧，踮佇恁中間上蓋重要的是，恁毋是欲予人服侍，恁愛去服侍人。人子來就是按呢，人子來毋是受人的服侍，乃是欲服侍人，甚至為著欲拯救眾人，付出家己的性命。這是耶穌佮遮的學生所講的教示。也是耶穌用伊的性命展現踮佇所有人面前的權勢，這就是耶穌的拯救。耶穌按呢做啊！十二個學生聽了，敢會有差別嗎？其實咱毋知。檢採彼個改變，攏是踮佇一點一滴的過程中間，漸漸咧改變的。總是耶穌將伊家己的性命彰顯踮佇咱的面前的時陣，伊將上蓋重要的福音已經啟示予咱。咱毋是受人的服侍，是愛去服侍人，甚至為著別人來獻出咱的性命。這是耶穌已經踮佇咱的生命中間所做的。到上落尾，一个踮佇正爿，佮一个踮佇倒爿的時陣是啥物時陣？是耶穌予人釘十字架的時陣，有兩個人，一个仝款釘佇正爿，佮倒爿，敢毋是？踮佇彼个時刻，咱才會發現，耶穌將伊的權勢展現予每一個人，也一直為著伊的學生，為著每一個需要的人，排列伊的祈禱。祈禱的手是有受傷的手，守候的心一直無改變，伊一直咧聽候每一個人會當倚轉來到佇伊的內面，佮伊相連結。這也是咱踮佇影片中間所看的。當咱每一個人會當用疼相連結的時陣，咱就會當看見新的代誌會繼續發生。無論神學院面對著困難，抑是教會有宣教的挑戰，耶穌基督永遠欲使用咱，踮佇新的時代繼續起媠的工。這是耶穌的道路。我對台東西到佇台南，現在我所服侍的教會是台南東門北彼个紀念教會。到佇台南了後，我認真讀長老教會宣教的歷史。嘛，看見宣教師真大的異象。台南東門教會邊仔是另外一間神學院，台南神學院，閣邊仔有一間病院叫做新樓病院，所以我慣攏講這叫做新樓特區。為啥物叫做新樓特區？是因為早前的宣教師來到佇台灣，欲成全台灣人需要的時陣，𪜶真明確發現講，台灣人需要教育，台灣人需要醫療，台灣人需要福音，所以將教會神學院佮病院結連做一伙，欲踮佇這个所在見證耶穌基督的權勢。這踮佇台南發生，踮佇台北咧，也是仝款，敢毋是？踮佇咱的佮雙連教會以及馬偕病院，以及啥物所在？台灣神學院啊，咱較年長的人攏知影，台灣神學院古早佇佗？隔壁。台灣神學院就踮佇台泥大樓，是後來閣遷到佇陽明山。所以仝款的異象是宣教師真明確看見，踮佇台灣這塊土地的需要，踮佇台南有這款連結，踮佇台北咱也有仝款的連結，為著欲做啥物？宣教師的異象就是欲予這个特區，咱這个三个單位會當成做宣教的心臟。一个往南部宣教，一个往北部宣教。所以咱結連做一伙，咱才會當繼續踮佇新的時代去見證耶穌基督啊！這就是耶穌囥佇每一个時代所做的。也照著按呢，我發現踮佇整個服侍過程，今仔日的教會需要的到底是啥物？我感覺是兩項事。頭一个頭拄仔講著，就是成全別人，毋是照著咱向望別人照咱所愛的來行，是咱學習去成全別人生命的需要。上帝賞賜咱有無仝款的才調，無仝款的能力，有無仝款的恩賜，為著欲使用咱去成全別人生命的需要。閣紲來第二項是為著啥物？會當共生啊，會當共同踮佇這个所在生活。所以，親像無仝款的機構，有教育、有醫療、有宣教，予遮的單位會當共同傾調做一伙，欲予台灣這个土地閣較好。這就是台灣行過這倚欲160年來，台灣基督長老教會宣教上蓋重要的基礎。所以啊，照著按呢，咱每一个人學習咧向前行，咱是行佇一个不斷成長的過程，是成長，毋是追求世界的成功。有成長，才是真實重要的事。當咱看見耶穌基督的款式，看見伊基督的手，咱也愈體會伊彼個守候的心，一直咧聽候咱，予咱會當轉到佇伊的懷抱中間。濟濟禮拜堂攏掠基督的手做設計的概念，對無？咱所知影有足濟足濟禮拜堂，咱攏會基督的手來成做禮拜堂起造的核心，為著欲提醒這附近所有的人，無論這个世界按怎咧變化，永遠有一个所在是基督的所在，永遠有一个所在是予咱會當拄著上帝的所在。一个月進前，拄拄仔好，我去東海大學。東海大學有一間真重要的禮拜堂，咱攏知影，叫做路思義教堂。路思義教堂就是一雙基督的手的款式。但是我認真咧讀伊的設計的概念的時陣，我才發現講，路思義教堂邊仔攏是啥物？攏是草地，邊仔攏是草，為啥物？因為𪜶咧表達講，人的創造是建立踮佇上帝的創造。如果無上帝的創造成做地基，人無法度徛在。啊，然後當彼个基督的手，彼个禮拜堂到頂懸愈來愈細，愈來愈細，對無？欲接做一伙啊！伊咧提醒咱，人愈爬愈懸，也愈愛學習謙卑。人愈爬愈懸，愈愛學習謙卑。看著下面愈彼个範圍愈大的時陣，是真正釘根踮佇這个土地頂面。當咱祈禱的時，咱就是咧觀看上帝的創造，也觀看上帝的帶領，予咱會當佇新的時代，閣繼續向前來跑走。所以今仔日神學院所扮演的，是成全教會的需要，是栽培會當活出耶穌基督款式的服侍者，也陪伴每一間教會，真正進入到佇社會中間，幫助咱為著台灣付出，為著上帝國來付出，也邀請每一個人會當同齊舉起基督的雙手，守候的心，支持神學院，為著神學院來向前跑走。當咱會當結連做一伙，咱就會當得著新的氣力。是追求繼續成長，毋是世界的成功。昨暗我去看棒球，昨暗阮踮佇大巨蛋內面咧看棒球。其實逐擺共日本拍，我心內底攏感覺毋茫莫輸了，傷歹看。但是踮佇昨暗，我相當感動。咱真正看見台灣人一直咧進步，台灣人一直咧進步，然後當最後有一球，予日本拍了足遠，咱的野手去掠彼粒球，最後共伊沉落來的時陣，全場4萬人全部咧遐喊話。彼个球員咧採訪的過程中間，伊講這是伊規世人聽著上大、上大的掌聲。伊規个人非常的感動，嘛感受著是全台灣來的人佮𪜶做伙咧拍這場比賽。雖然是輸，但是看見咱一直咧成長。其實宣教也是一樣的，咱有好的牧者，咱有好的教會服侍者，會當繼續來做宣教的事工，也是因為咱所有的兄弟姊妹進教會三結連做伙，咱互相鼓勵，互相努力，互相為著彼此的需要來呵咾、來支持，咱就會當看見佇新的時代，咱的教會欲繼續行佇上帝所安排的新路中間。願上帝幫助咱，予咱做伙來支持神學院，是奉獻，是會當參與踮佇神學院的課程中間，是祈禱，咱攏做伙參與踮佇上帝國宣教的事工。最後，我欲邀請來看我所寫的這段話。這3年來疫情了後，每一篇講道我攏寫一首詩。啊，有人就問我講，為啥物你愛寫一首詩？我講因為吼，逐个人這擺攏踮佇線頂咧做禮拜對無？啊，線頂做禮拜，你會認真聽我講道對頭講到尾嗎？逐个人攏彼個快轉，直接共伊抾抾過，家己掠重點。所以我講，既然逐个人攏欲聽重點，我就寫一篇重點予恁看，予恁一定愛看。這个話咧講啥物？祈禱的手，守候的心，風一直咧吹，樹林咧搖，綠草青翠，有一雙祈禱的手，守候人的心，是憂傷時心靈的歸鄉，是喜樂時感謝的所在，是成長時記錄的點滴。伊永遠佇遐聽候，毋是受人服侍，乃是服侍人。愈往頂懸爬，愈學習謙卑；愈向下面定軍，愈看見這雙手，葳蕤擁抱、奉獻、呵咾。愈往頂懸爬的時陣，咱愈學習謙卑。當咱愈定軍，咱就愈看見這雙手永遠葳蕤踮佇咱的身軀邊。咱攏是耶穌所抱的嬰仔囝，咱攏是值得上帝所疼的人。所以，用咱的奉獻，用咱的呵咾，逐日成做盡忠的奴僕來跟隨伊吧。請咱同心來祈禱。主，阮感謝你，因為你揀選阮通成做你的囝兒，也將一切的豐富賞賜予阮。毋是愛阮受人的服侍，乃是愛阮學習去服侍人。主，阮聽見神學院的需要，阮也看見上帝你設立教會的使命。願你使用阮每一个人，盡阮的氣力，盡阮的恩賜、才能，做伙奉獻、祈禱來支持宣教的工作，予台灣神學院會當繼續踮佇台北這塊地區來繼續裝備教會盡忠的奴僕，也幫贊正教會，予正教會無論咱的教會踮佇城市、踮佇偏遠的所在，是山頂、是海邊，阮攏見證上帝榮光。願主祝福阮，也使用阮每一位兄弟姊妹，同齊祈禱，靠耶穌的聖名來求，阿們。